จองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลายเนาะ ตี้ได้ตื่นจื้นขึ้นมาเปิดวิทยุฟัง เปิดเครื่องฮับฟังกั๋นอยู่ตังหอตังเฮือน ตังบ้านตังจอง ในรายก๋านนี้เปิ้นแป๋งใส่จื้อว่ารายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกับป้อออกแม่ออกศรัทธาตังหลายแถมเจ๊านึ่งนะ หรือว่าแถมค่อนคืนนึ่งอี้นะเนาะ วันนี้ก็ตรงกับวัน วันนี้เป๋นวันปิยมหาราชเนาะศรัทธา วันตี้ 23 วันเนี่ยนะ 23 วันนี้พราหมณ์ว่าเป๋นวันศุกร์เนาะศรัทธา ศุกร์เอาเหล้า เสาร์เอาหน่วย เป๋นวันห่อตวย แล้ววันพูกนี้ก็จะเป๋นวันศีลเนาะศรัทธา เป๋นวันเสาร์ วันพูกนี้เฮาจะมีกิจกรรมเนาะ จะมีก๋านไหว้พระฮับศีล โยงข้าวบาตร โยงข้าวพระเจ้าอี้ก่ะนะ พวกนี้มีกิจกรรมรายก๋านก็หลายอยู่ เอาอกเอาใจ๋ แป๋งอกแป๋งใจ๋หื้อกับป้อออกศรัทธาตี้บ่ได้ไปวัดไปวา เอาบ้านเป๋นวัดเลยเนาะ ฟังเตสน์ฟังธรรมกั๋น วันนี้ก็ตุ๊ลุงก็ก่อนตี้จะอู้เอิ้นไปนักไปหลายเนาะ ก็เดี๋ยวเฮามาไหว้พระ ไหว้พระแล้วจะเอิ้นเอ่ยไปตังสถานีคลื่นต่างๆ ตี้เปิ้นลิงก์สัญญาณฝากเสียงนี่ไปต๋ามหอต๋ามเฮือน ต๋ามบ้านต๋ามจอง อี่แม่เขาเนาะ อี่ป้ออี่แม่เขาฟังกั๋นอยู่ตังหอตังเฮือนนะ ก็เดี๋ยวก็มาฟังกั๋นแถมเนาะ เดี๋ยวเฮาจะไหว้พระให้กั๋นเนาะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับตั๋ว กับครอบกับครัว กับลูกเต้าเหล่าหลานเหลนนะ คุ้มฮู้หอเฮือน ขจัดปัดเป่าสิ่งเสนียดจังไร อ้ายร้ายอาฆาตหื้อหนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละ เป๋นมงคล เงินคำกำแก้วเนาะ อยู่กับหอกับเฮือน สิ่งเป๋นมงคลไหลเข้าหอเข้าเฮือนเน่อ เน่อ ตื่นเน่อ ตื่นเน่อ ลุงบ้างตื่นละ หรือว่าลุงโอน แม่บุญพินเขา อันนี้เป๋นกลุ่มผู้นำ กกน. กลุ่มแกนนำ ตึงหลวงตึงหลาย เอาศรัทธาญาติโยม บักฟักใฝ่คนใดคนนึ่งเนาะ ตื่นมาก็ไหว้ในจิตในใจ๋ ไปฟ้าวลุกมาเต๊อะ มันเจ๊าอยู่เนาะ เอา ไหว้พระเกิน ไหว้พระเกิน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาเนาะ ตุ๊ลุงก็ปิ้นเก๊าปิ้นโหนะ นำปาศรัทธาป้อออกแม่ออกตังหลาย สวดมนต์พุทธคุณ ธรรมคุณ สังฆคุณ ปิ้นไปปิ้นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จงดลบันดาลมาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้า ตี้เปิ้นได้ปฏิบัติปัดโปอยู่กับวัดกับวา ขอหื้อมีสะหลีตี้คา มีสุขภาพพลานามัยสมบูรณ์แข็งแรงงอกงามไพบูลย์ ในพระพุทธศาสนา เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า แล้วก็ขอหื้อมีเป๋นเนื้อนาบุญ ศรัทธาได้กราบไหว้สักการะปู๋จา ยึดเหนี่ยวจิตใจ๋ศรัทธาป้อออกตังหลายตวยเนาะ ป้อออกแม่ออก ป้อหลวงแม่หลวง หมู่เฮาเจ้าข้าตังหลายก็เหมือนกั๋นเน่อโลงเน่อ แข็งแรง แข็งแรง สู้ๆ จิตใจ๋เข้มแข็ง แข็งแรง สุขภาพก๋าย สุขภาพใจ๋นะ แข็งแรง อยู่ยืนยาวนาน ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานเน่อ อยู่ปิ้นร่มโพธิ์ร่มไทรของลูกของหลานเนาะ หื้อปิ้นก๋ำลังจิตก๋ำลังใจ๋กับลูกกับหลาน มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลงนะ อยู่ปิ้นกู้ปิ้นกิมกั๋นไป ศรัทธา อ้าว ต๋อนนี้ไปตุ๊ลุงก็เดี๋ยวจะลืมนั้นว่ามาเขียน มาขีดไปตางหน้าเวิร์กๆ อะ เอิ้นเอ่ยสถานีวิทยุตี้เปิ้นมีบุญมีคุณแก่โสตประสาทหูเฮาตี้ฟังกั๋นอยู่ตึงวันนี่นะ ถ้าบ่มีเปิ้นเฮาก็บ่ได้ยินเนาะ ดักแซบนี้ สถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านพระครูอาจารย์เฮานี่เปิ้นตื่นเจ๊าลุกเจ๊า เบื้องหลังความสำเร็จนะครับ ตุ๊เจ้าหลายก้อหลายต๋นเปิ้นมาเข้ารายก๋าน เปิ้นก็เป๋นผู้ตี้เสริมสัญญาณเนาะ ลิงก์สัญญาณไป เปิ้นก็บริก๋านเบื้องหลังความสำเร็จทุกครั้งไป ซึ่งเป๋นแม่ข่ายใหญ่เฮาเนาะ ปี้น้องตังในโฮ้ในเวงในเมืองได้ยินทั่วเถิงกั๋นหมดอะ เกยได้ถามคนตี้เปิ้นฟังนะ แล้วอันอี่แม่เขาฟังถี่ ชัดเจนจะดีวะนะ ชัดเจนเหลือเปิ้นหมดละไอ้นี่ วิทยุของคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีในพระเดชพระคุณหลวงป้อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา โดยตุ๊ปี้เจริญ โชติธัมโม วัดสันโค้งนะ เปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย กราบขอบคุณนะครับเนาะ แล้วก็สถานีวิทยุเนี่ยของคลื่นป้อดม บ้านทุ่งเรดิโอ เปิ้นจะฮับปู๊นน่ะนะ 4-5 โมงปู๊นนะ เถิง 7 โมง แต่ว่ากลางวัน แต่บ่าย 3 โมงนี่เถิง 4 โมง เปิ้นถวายเวลาอยู่เนาะ แล้วก็สถานีแดนดินถิ่นล้านนา แดนดินถิ่นล้านนานี่ 103.50 โดยคุณรุจิสมบัติ เงาคำเนาะ ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเนาะ ก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย มนต์เสียงธรรมเนี่ย จากแม่แจ่ม 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อใหญ่เฮา อันพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม วัดบุปผารามนะ ตำบลช่างเคิ่ง อำเภอแม่แจ่ม ตุ๊ปี้อุทัย สองอุทัยก็เนาะ เปิ้นควบคุมรายก๋าน แล้วก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย 4 เถิง 8 เนาะ 4 เถิง 8 พฤศจิกา ก็ปากั๋นไปบำเพ็ญกุศล เปิ้นจะเปิดศพนะ แล้วก็บำเพ็ญกุศลศพอาจารย์พระใบฎีกาอุดรเนาะ ตุ๊ปี้อุดร ตุ๊ปี้ดอน ก็ปากั๋นไป กู้ค่ำกู้คืน วันตี้ 4 เปิ้นก็เอานอนปราสาทเมรุใหม่ เมื่อค่ำยามคืนก็ไปปู๋จาโหลไม้เงินโหลไม้คำ ปู๋จาผ้ากั๋นอีกอะเนาะ คืนวันตี้ 6 อาจารย์พระครูอภิวัฒนวิกรมจะได้ไปแสดงธรรม วันตี้ 8 เป๋นวันประชุมเพลิงศพ นี่ตุ๊ลุงก็ขอติดสอยห้อยต๋ามไป เปื้อจะได้ไปบำเพ็ญกุศลศพตุ๊ปี้อุดร กึ๊ดยามเมื่อฮอดเปิ้นมาฮับตุ๊ลุง ขี่รถตี๋รถเป่าตะปู๊นน่ะนะ วัดบุปผารามบ่เนาะ มาฮับตุ๊ลุงไปงานปอยหลวงนะกะ แล้วก็สถานีวิทยุอันนี้ยังบ่ดีเตื้อเน่อ วันสองวันนี่จ้า 98.75 นี่นะ ธรรมะ คลื่นธรรมะเพื่อชุมชนวัดห้วยตองสักเรดิโอ ก็อดใจ๋รอเน่อปี้น้อง แล้วก็สถานีคลื่นน่านฟ้าเรดิโอนะ 101.75 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้ปู๊น ตังป่าแดด ตังในเมืองปู๊นนะ อันนี้เปิ้นจะเปิดฮับสัญญาณตี 4 นะ จ๋นเถิง 7 โมงเนาะ ขอบคุณเน่อ แล้วก็สถานีคลื่นใหม่เฮา เดี๋ยวนี้เปิดลิงก์สัญญาณไปเรียบร้อย ตั้งแต่ตี 3 เนาะ 90.75 เมกะเฮิรตซ์ วิทยุชุมชนคนเหนือเขื่อน อยู่ตี้อำเภอฮอด ครอบคลุมอำเภอฮอด อำเภอดอยเต่า ฟังกั๋นไปต๋ามสบายเน่อ ศรัทธา แล้วก็ขอบคุณตังระบบต่างๆ ตวยเปิ้นฟังตังแอป ตังไลน์ ตังระบบอินเทอร์เน็ต ได้ฟังไปทั่วโลกนี่ อ้าว ขอบคุณนะ ทุกสถานี เอิ้นเอ่ยไปเป๋นตี้เรียบร้อยนะ ต๋อนนี้ก็มาอู้มาจ๋ากับศรัทธาญาติโยมตังหลาย ขอบคุณอี่แม่แสงจันทร์เน่อ แม่อุ๊ยแสงจันทร์ ชัยทิพย์ ปุโต เปิ้นอยู่ปู๊นน่ะ สันทรายหนองจอม เนี่ย เปิ้นฟังตลอดว่ะ แล้วก็เปิ้นอยู่หมู่บ้านคลัทริยา นี่ เปิ้นว่าคลัทริยานี่มันเป๋นดอกชนิดนึ่งนะ ตุ๊ลุง มันจะดอกมะลินะ ได้ดอกเนี่ย ตุ๊ลุงก็ลืมไปละ คุณแม่แสงจันทร์ แม่อุ๊ยนี่อายุ 85 ปี๋ เปิ้นโทรมาฟังตุ๊ตลอดเน่อ เออ โด วันตี้ 28 ตุลานี่จะเป๋นวันแฮปปี้เบิร์ธเดย์อี่แม่เน่อ โอ้ 28 ตุลานี่เป๋นวันเกิดของแม่อุ๊ยแสงจันทร์ ชัยทิพย์ นี่ 85 ปี๋ละ เปิ้นโทรมาก่อนหน้าเนี่ย ขออำนวยอวยโจหื้อกับอี่แม่อุ๊ยเน่อ อุ๊ยแสงจันทร์ มีสุขภาพสมบูรณ์แข็งแรง หน้าแดงแสงเหือเน่อ อยู่ก้ำจูปู๋จา อยู่กับลูกกับหลานไปเหิงเมินนาน ร้อยซาว ร้อยซาวเน่อลูกเน่อ อย่าเจ็บอย่าจน ว่าไปตี้งานบุญกฐินตี้สำนักสงฆ์โทกมื้อ ก็ปะแม่ตอน แม่ตอนทานทองนะ เพราะแม่ตอนก็ฟังตุ๊เหมือนกั๋นเน่อ ฟังตุ๊ตึงวันนะ ไอ้ดอก ขอบคุณแม่ตอนเน่อ เปิ้นมาทำบุญแล้วก็เปิ้นมาตักตายตุ๊ลุง อ้าว วันนี้ก็เป๋นวันปิยมหาราช วันตี้ 23 เปื้อบ่หื้อเป๋นก๋านเสียเวลา ตุ๊ลุงสัญญาว่าเอาธรรมมาเตสน์ ลักษณะของคนเฒ่า เฮาเฒ่าแบบไหน ตังหลายเฮานี่ฟังแล้วเป๋นคนเฒ่า เรียกว่าเฒ่าคุบเขาก๋างจาน เฒ่าโพธินิพพานเน่อ เฒ่าหมู่นั้นตังหลายมีต่างประเทศปู๊น เฒ่าตังหลายนะ เขาปาลาหมาเห่า เฒ่าคุบเขาก๋างจาน เขาคบหลานน้อยอ่อนนี่นะ แต่ถ้ามันจะได้ก็หมู่เฮาตังหลายเนี่ย มันเป๋นเฒ่าคุบเขาก๋างจานโอ้ เฒ่าดีนะ เฒ่าโพธินิพพานเนาะ อ้าว จะว่าธรรมกั๋นเน่อ ศรัทธาว่าไปฟังไปหลับไปเน่อลูกเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย จะ วัสสะ สะตัง จีเว ตุสสีโล อะสะมาหิโต เอกะหัง จีวิตัง สะโย สีละวันตัสสะ ชายิโนติ สาธะโว ดูราสัปปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า มีสัตตะเก๊าเป๋นประธาน ผู้ใจ๋บานจมจื้น ยกมือยื่นฟังธรรม จุ่งดาจ๋ำแต่ตน ติดสืบสนตวยไป เราจักจะไขกล่าวจี้หื้อแจ้ง ตี้หันลายยังคนหญิงจายแก่เฒ่า ต้านมาต๋ามต้านเล่าไขปันต๋ามได้หันและฮู้ หากมีอยู่นานำนาแล ต๋ามพระองค์คำตี้ไว้เตสนาไว้เป๋นตะละ ขอศรัทธาใหญ่น้อย อดใจ๋ก้อยฟังธรรมไปบัดนี้แด่เต๊อะ ตี้นี้จักจะวรรณนาจะเล่าเถิงคนเฒ่าจารา ผู้เกิดมาเมินมาก อาจ๋ารย์หากฎหมายว่าเฒ่า ว่าคือว่าเฒ่าหูไว ได้ดอกเฒ่าศอกกอกมายา เฒ่าปาลาหมาเห่า เฒ่าคุบเข่ากลางจาน เฒ่าติดหลานน้อยอ่อน เฒ่าติดบ่อนดงลี เฒ่าติดนาตี้หน้าแม่กวาง อาตี้ต้าตั้งกว่าหนองวัง เฒ่าตัณหาโลภใหญ่ เฒ่างัว เฒ่าควายไห้งัววาย เฒ่าว่าจะได้อวดฮู้ เฒ่าหลิงฮู้ตวยลม เฒ่าจะขมปากม่วน เฒ่าถูกทวนกองธรรม เฒ่าว่าใค่นำตั๋วรอดเวียงแก้วยอดเนรปาละ เฒ่าหลายประก๋านนี้ ใส จุ่งจ๋ำไว้ในใจ๋ จักจะไขกล่าวจี้หื้อแจ้งถี่ต๋ามลาย อันว่าเฒ่าหูหวายนั้นไส้ คือหากมาได้คนโลกใต้ญิงจาย อายุหลายแต่เล่า หูบ่เข้าตางธรรมมา ต้านไขกำร้องเป่า หื้อคาหื้อเข้าสู่ดาวอาราม จิเตียนต๋ามธูปไต้ นบน้อมไหว้ปู๋จา ฟังเตสนาโอวาท ฮับศีลอาจเจียงคาน คือกระตำก๋านกวาดแผ้ว ยังข่วงแก้วเจียงกี้ สร้างกุฏิมีบ่อ บ่อน้ำวิหารพร่ำศาลา มันก็มาจ๋าตอบต๋า ว่าบ้านของข้านั้นมีก๋านหลาย มีตังงัวควายเป็ดไก่ ตังก๋านไร่ก๋านนา มีจักตุ้มลายินยากเยียว มันหากสูญหายลูกหลานหลาย ยังแถวมันก็ไปแอ่วแดนไก๋ บ่มีใผสักผู้จักเฝ้าอยู่เกหากั๋น จักไก๋กาเตียวต้องไปสู่เขตห้องอาราม ไปยามใจ๋บ่ต๋ามตั๋วเก่า จักได้บุญเล่าสันใด สูจุ่งไปก่อนข้า เถิงเมื่อลาวันลุน ก้อยกระตำบุญสร้างก่อ หื้อปั้นป้อถมลาย มันจักเต้าว่าจะได้ปะวาง ก็บ่หันก่อสร้างบุญได้ ยามต้านไขกล่าวถ้อยว่า มีปอยมีจ้อยและซอม มันมีใจ๋คอปอจื้นสู่ ก็รีบหลิ่งลู่ตวยไป มีก๋านอันใดก็ละไว้ คดเขาไก๋วงใน กั๋นว่าบทใดแจ้งถี่ถูกใจ๋ตี้ยาม ถูกตัดตี้ใจ๋ตน มันก็มาตบมือสาสนโห่ร้อง เสียงดังมีก้องอานา มันเป๋นเฒ่าหูหนา ฮึกหยาบเฒ่าบ่สลาบเถิงหู ธรรมบ่สลาบเถิงหู บ่ไปจู๋อาวาสเปื้อสันนิบาต ฟังธรรมเต้าหลงลำอ่วงข้อง ยังแต่อยู่ตี้เขตห้องเกหา นักปราชญ์จะบอกเล่าว่าเป๋นคนเฒ่าหู เป๋นคนแก่เฒ่าหูหวายแลนา เฒ่าใดดอกนั้นไส้ ต้านมาว่ากล่าวไว้เป๋นหมายว่ามีนับมีหลายบ่ผ่อน ตั๋วแก่ตั๋วแก่ย้อนกิ๋นข้าว ตั๋วเฒ่าเพราะเกิดมานาน เฒ่าบ่ปานของข้าง ธรรมบ่ปานข้างของใน อยู่ในแห่งห้องหัวใจ๋ ศีลดวงใสแปดห้า ศีลดวงใสห้าแปด บ่กดแขวดในตน เต้ามาวนเลี้ยงไส้ บ่กึ๊ดเถื่อไขว่อำเวจี ต้านใค่ว่าตี้กล่าวอู้หื้อได้ฮู้ศีลธรรมมา ก็มาไขกำขมแป๊ว่ากวยบ่แก่เติงตาน จักปกปันอุกไว้ก็บ่อาจสุขได้ดังใจ๋ กิ๋นลงไปยินยากฝาดติดปากนานนำ ของศีลธรรมนั้นไส้ ต้านบอกไว้หลายประก๋าน คนสมปานบ่แก่อย่าไปแสแสวงหา มันลวดลาสาประมาท บ่กึ๊ดขวาตางบุญ บ่ฮู้คุณพระเจ้าอยู่ปางเปล่าได้ได้ นักปราชญ์หลายจี้บอกว่าเป๋นคนเฒ่าสอกกอกแลนา เฒ่าสอกกอก เฒ่าใดดอกแลนา ต่อไปเป๋นเฒ่าสอกกอกมายา ก็คือคนชราแก่เฒ่า บ่กึ๊ดเล่าเถิงตั๋ว ผมยังหัวก็มางอก ปานดำแดงออก พับต๋นก็ยังมาเมา วนม่วนเล่นแอ่วกับหมู่บ่าวแถวจายลามนะ หันสาวงามน้อยหน่อ มันก็มายักคิ้วล่อมายา แสงไขวาจ๋าต่อต้อย มีบ่น้อยนานา กั๋นสาวเครื่องการ้องด่าก็บ่โขดกล้า เครื่องขี้ซ้ำใจ๋ดีจื้นสู้ โห่ร้องอยู่เนืองนานนะ มันบ่กึ๊ดหันตั๋วเก่าว่าบ่กึ๊ดนาเล่า สังขารศีลและตานหนอมากน้อย ก็บ่จ๋องฮอยตั๋วมัน จักไปสวรรค์ยินยาก นรกหากเป๋นหมายแลนา เฒ่าปาลาหมาเห่า คือคนเฒ่าว่า เมากิ๋นเต้าเมาวิน บ่เหือดใค่กิ๋น สาลาบเลือดป๋ายาม กั๋นว่าเมียมันกระตำมา โดยผักไม้นานา เป๋นต้นว่าจอผักกาด จอผักปังนานา มันว่ากิ๋นบ่ได้ก๋ายคอ กิ๋นบ่ปอถูกโรค มันจ้างลุโจกเวทนา กั๋นว่าต้านนากล่าว กั๋นว่าจ๋ากล่าวต้านว่าจิ๊นอยู่ จิ๊นป๋าอยู่บ้านแดนใด ป้อยมีใจ๋จื้นสู้ แล่นไปสู่เร็วพลัน จุมมาหันเห่าสาว ต๋ามด่านดาวมันไป คนไก๋ไก่น้อยใหญ่ ปอจ๋ำได้สัญญาว่ากั๋น จุมหมามันเห่านั้นนา เตี้ยงมีปู่เฒ่ามาจู เปื้อมาผ่อดูจิ๊นเนื้อ ต๋ามใฝ่เอื้อใจ๋มัน เงินคำบ่ตันแปะไว้ กาก้อยจ่ายใจ๊ไปลุนนำ ส่วนตางบุญน้อยใหญ่น้อย มันก็บ่ใฝ่ฮอยถามหา เฒ่าปาลาหมาเห่ามีดังนี้เล่าเป๋นหมายแลนา เฒ่าคุบเข่ากลางจาน คือว่าเฒ่าเจียงคานจู้ผู้อันตั้งอยู่ต๋ามธรรมนะ ใจ๋บ่ดำฮึกหยาบ บ่กระตำบาปละ บ่กระตำบาปสามัญนะ สั่งสอนหลานลูกเต้าแบบต๋ามแบบเบาของดี ยามเดือนจี๋ปี๋ใหม่มา ลอดไขว้เติงตานนะ เขาก็ปากั๋นมาเฝ้าขาบนบกล่าวขอสุมา ด้วยบุปผาดวงดอกไม้ของเครื่องใจ๊ ครัวใบตังต่างอาลัยใฝ่ฮอย บ่ละป่อยวางลา นักปราชญ์จ๋าบอกเล่าว่าคนเฒ่าคุบเข่ากลางจานแลนา เฒ่าติดหลานน้อยอ่อนงามอยู่แต่บ่อนเกหา คือว่าคนเฒ่าจะลาแก่เฒ่าตุ๊กข์ค่ำเจ๊าแลงงาย ก็บ่ผันผายกล้าพาก ออกไปจากเรือนตน ย้อนเมาวนจ่องฮอยลักหลานอ่อนน้อยญิงจาย หันคนต่างอาลัยเตียวต้องเข้าไปสู่ห้องอารามนะ แสงไขกำตานต่อว่าปากออกปากล่อขาไขยาปานว่าป้อแม่มันบ่อยู่ไปเยียะก๋านอยู่ไกลต๋าขาลุมลาได้ผ่ออยู่เฝ้า ลูกเลี้ยงลูกเต้าแตนมันตี้แต๊เฒ่าติดหวานหลานน้อยใจ๋จ่องฮอยเด็กขาจักไปวัดวายินยาก ย้อนว่าเฒ่าติดหลานใจ๋บ่ปานกึ๊ดควาย จักไปไหว้ฟังธรรมกั๋นว่าหันคนนำหลายหลากคน หันคนหนุ่มเฒ่า ไปฟังมากเต้าลวงหลายยินละอาย เจ้าหมู่เอาละแต่งเอาหลานไปเป๋นกู้ตวยไป หื้อหลานเตรียมใจ๋ ร้องไห้แสงโขดไหม้เครื่องกา แล้วก็รีบมาลาเจ้าหมู่ หนีมาสู่เรือนต๋น เฒ่าเมาวนดังนี้ คือได้จื้อว่าเฒ่าติดหลานแลนา เฒ่าติดดงดานนั้นโสด คือเฒ่าโผด คือเฒ่าใจ๋โหดปาลา แบกปืนผำนาไม้ แอ่วซอไซ้ดงขวาง ยิงฟันกวางสัตว์ป่า ตังนกล่าบินบน ใส่ขาตั้มยนต์หาวหอก ไว้จัวดาวดงนา นำสัตว์นามาค้ำเจ้า เลี้ยงลูกเต้าเมียแปง บ่กึ๊ดนาแยงตั๋วเก่า อันแก่เฒ่ามาตังวัน ก๋านดับขันธ์ม้วยมอด เตียงบ่รอดอบายแลนา เฒ่าติดนาตี้ต้าตาง ตังบวกกว้างหนองวัง ก็จักงาไป จักเป๋นตุ๊กขังอ่าวไหม้ ในโลกไตสงสาร วิบากปานตอบสายบ่ได้ป๊นง่ายดีหลีแลนา เฒ่าลูกจังหลานนาย ก็คือเป๋นคนเฒ่าสวกหลายทาโลนนะ ด่าลูกหลานต๋นบ่ขาดใจ๋ เฮาหาดปาลาหันสังผิดต๋าต่อ ถ้อยกำปากย้อยจาหลาย ด่าตังงัวควายเป็ดไก่ พดมาใส่ปุตตา จุเวลาค่ำเจ๊า จุคาบเข้าแลง งายแลงมา ใผบ่แปงอยู่เฝ้า ย้อนว่าคนเฒ่ากาลี ลูกหลานหนีลี้ซ่อน ไปอยู่บ่อนไก๋ต๋า คนนานาบ่ฮู้ ก็กล่าวอู้เตือนเตียนขวัญว่า ลูกหลานมันน้อยใหญ่ บ่กึ๊ดใคว่เถิงกูณนะ ตี้แต๊เป๋นเฒ่าทารุณหยาบร้าย ลูกหลานนายหนีลาแลนา เฒ่าหยาบจ๊าทารุณ ก็คือเป๋นเฒ่าบางคนนั้นไส้ บ่กึ๊ดใคว่สัญญา บ่พิจารณาตั๋วเก่าว่าตั๋วแก่เฒ่าตึงวัน ก็บ่กึ๊ดฝันตางรอด ตุ้มละตอดศีลธรรม เต้ากระตำบาปกล้า คือค้ำฆ่างัวควาย ฆ่าหมูขายเลี้ยงไส้ ตังเป็ดไก่ปูป๋า บ่ขุนนาฝ่ายห้อยยา สัตว์นะใหญ่น้อยเตียวตี๋น บ่อาจิณกึ๊ดรอด ยังเวรงาขอดป๋าปากกำ มีใจ๋มืดดำ ฮึกหยาบขมขนาบลาวี เบียดเบียนขวีปี้น้องตังคนร่วมห้องโลกา นักปราชญ์จ๋าบอกไว้ว่าเป๋นคนบาปใบ้เฒ่าทารุณแลนา ถ้าต๋อนนั้นไปก็คือเฒ่าทารุณแก่แก้ว คือว่าคนเฒ่าว่าแก่แล้วนำนา ผ่อกายาหดหู่ปากจ๋าฟู่ บ่มีฟันใจ๋ติดผัน แต่เฮาบ่กึ๊ดเล่ากองธรรม กิ๋นเหล้านำบ่หย่อน เอาเด็กน้อยอ่อนเป๋นสหาย แอ่วพันพายขึ้นล่องจ๋า จ๋าโห่ร้องเนืองนานละ จุมคนหันจี้บอกว่าเป๋นเฒ่าสอกกอกหนังลาย เกิดเมินลายเสียเป่า กิ๋นแต่เหล้าเมาแต่ยา ปาเด็กขาม่วนเล่น เรียกว่าเฒ่าหมากแก่ เฒ่าแก่แก้วว่าเมาวินแลนา เฒ่าหมากแก้วสกา ก็คือเป๋นคนจาลา เฒ่าแก่มีใจ๋ผัดแผ่ เมาวนอาก๋านเรือนต๋นละไว้ บ่ใจ๋ใส่โทษธรรม สว่างต๋ามหนีแอ่วเล่นหมากแก้วหมากสกา ตั้งหูต๋าฟังข่าวศพ มีอยู่ดาวแดนใด งานมีไหนฮู้ใคว่ บ่ว่าใก้และไก๋ รีบเลี้ยวไวไปแอ่วเล่นหมากแก้ว ว่าปันผานั้นจับรางวัลได้ จับรางวัลก็ได้ปอเลี้ยงใส่ก๋ายา ลางเตื้อนะ รางวัลนั้นนา ป้ายก๋านขายของอยู่บ้านตวยไป ลูกหลานนา ลูกหนีไก๋แหนงใน เมียก็ป้ายหายหนี เข้าของเมน้อยใหญ่บ่เว้นไว้อันใด ลากไป ลากนำไปบ่จ๊า เปื้อต่อต้าปันผานัน ของจุอันใหญ่น้อย ก็มากาดก้อยหายสูญ ปางไปลูนนั้น เฮาบ่มีเสื้อผ้าติดตั๋วนั้นแหละนา เฒ่าแถมเฒ่านึ่งนั้นนา ก็คือเฒ่าตานหารูปใหญ่ คือเฒ่าพร้อมไขว้เงินคำ มีเงินมีคำ เข้าของก็มีหนำหลายแล แต่ว่าบ่เอาแผ่เตตาน ตังอาหารคาบข้าว กิ๋นแต่ข้าวได้ได้ จิ๊นป๋าหลายกองกาด ก็บ่กึ๊ดขวาดจาเถิง เต้าลำเปิงซอไซ้ หาเข้าของไว้ถมนา ตังก๋านวัดก๋านวาก่อสร้าง ก็บ่ใฝ่อ้างยอด ออกถวาย ย้อนว่าวิบากหลายปางก่อนมาไล่ต้อนตวยตานนะ ยามดับขันธ์ม้วยมอดก็บ่ได้กอดตวยไป หื้อลูกหลานสายใจ๋ปี้น้องมาโจทย์ฟ้องตกปาน บิดแบ่งปันกั๋นจ้วยกาจ้วยใจ๋ หมดเสี้ยงไขว้ดีหลี ตั๋วต๋ายไปเป๋นผีตกถอย บุญบ่หอยตวยไป เตี้ยงผ่านใจ๋ค่ำเจ้า ยามเกิดจาติหน้าไป ลูนแล่นนาเฒ่าควายไห้งัววาย คือหากมาได้เฒ่ายักษ์พาย จ๋ายเพศบ่ฮู้สังเกต บ่ฮู้สังเวชว่าคุณนา บ่มีเมตต๋าก่อเกื้อมา บ่มีใจ๋ใฝ่เอื้อกองธรรม มีใจ๋มืดดำหยาบจ๊า กระตำบาปกาเหลือหลาย ฆ่างัวฆ่าควายบ่เหือด มือเปื้อนเลือดตึงวัน ใจ๋มืดตันใบบอด บ่กึ๊ดฮอดยอหันกุณ งัวควายหนุนจักรลากเข้าของมากนำนา ไถตังไถนาสวนไร่ บ่กึ๊ดไขว้ บ่ว่าไก่แลไก่ มันป้อยมีใจ๋กำเศร้า ข้าเลี้ยงลูกเต้าเมียตน จับลังคนนั้นใส่เยียนนา ไขว้บัวละมวลแล้ว ก็มาจักยวนเจ้าหมู่ ข้าควายยาสู่ซุมกั๋น บ่กึ๊ดนะหันตุ้งกว้าง ว่าควายจ้วยยาสร้างเผื่อทาย กำจังไรลาหยาบร้าย เตี้ยงตอบสายตวยตัน เกยดา ตั๋วกำบอบสายตวยตันนา นั้นแหละนา ถ้าว่าจะได้อวดฮู้ ก็คือมาเป๋นเฒ่าว่าอู้จ๋าหลาย ฮู้อุบายหลายแล ฮู้จุแง่จุประก๋าน ฮู้ตางนิพพานจั๊นฟ้า ฮู้ก๋านโลกหน้า โลกลานานา ฮู้ตังยาวิเศษ สัตตเพศอาคม จ๋าบ่สมกำปาก ตั๋วมันหากหนีไก๋ ว่าคนต้านจะไขกล่าวอู้ มันก็ว่าฮู้จุประก๋าน บอกหื้อต้านตานใส่บาตร ตั๋วมันขาดเป๋นปี๋ ศีลเจียงจี 8 ห้าแปด ก็บอกโก กดแขวดกับตน เต้าบอกคนหนุ่มเฒ่า หื้อฮู้เก๊าขียา ตั๋วมันนั้นนา หนีห่างเป๋นเฒ่าเป่าว้างได้ได้แลนา เฒ่าลิงฮู้ต๋ามลม ก็คือคนเฒ่าบ่สมกับเฒ่า บ่กึ๊ดเล่าพิจารณา บ่มีพยาสันสอง หื้อแม่นจ้องกองดี ต้านไขว่าตี๋บอกเหตุว่าตนวิเศษมีตี้ไหน มันบ่ว่าไก๋แลไก๋ รีบสะใสไปปัน ย่อมือผันขาบไหว้ ขอโจคใหญ่ ขอโจคลาภใหญ่นานา ข่าวน้ำยาบ่อแก้วว่าเกิดอยู่แล้วแดนใด ก็รีบไปกิ๋นอาบมาหื้อสลาบอินทรีย์ เปียตี้มีดังเก่าลวดไปเป่าเสียสุม กั๋นว่าคนเฝ้าขุมน้ำบ่อเงินตังก่อเป๋นกอง คนขายของตี้ไกลเงินรอบ ลอมเงินได้นำหน้า รถลา ตังรถลาเข้าออกเงินนาคา เงินล้นนาถอกเรือธง หันจี้ดงต่างนามาอยู่ป่าแดนใด ก็รีบเร็วไวไปไว ก็บ่กึ๊ดไขว้สังกา สมัยนี้นา ผ่อยากจีร้าย หากยังมีเรื่องลางเตื้อหนีต้องไป ย้อนมีโต้ษร้ายกวนเมือง เอาผ้าเหลืองตุ้มปาด ใจ๋เฮาหาดมัวดำ ส่วนว่าจีถ้าลงธรรมนั้น เฮาก็มีมากเต้านำนา ควรพิจารณาหลายตัง อย่าได้ฟั่งยอคุณคนมาหนุนซุยอยู่ ก็มาหลิ่งลู่มัวเมา ตวยกำเขาโลมลาว จื้อว่าคนเฒ่าเมาลมแลนา เฒ่าจ๋าขมปากบ้วน คือว่าเป๋นคนเฒ่าอ่อน อ่อนอ้วนวอนใย จากกำใดจื้นจอยฟัง อ่อนอ้อยวอนหู บ่มึงกูบ่กล่าว เปื้อหนองเนาใจ๋คน ส่วนว่าใจ๋ต๋นนั้น เฮาดำกำเศร้าปานผี กำด่าดั่งกำแต่ก่อน เจ้นปู่หม่อนซอนลาน ว่าคนเฒ่าปากหวาน ว่าคนปากหวานกลม คนอาสมนรกบ่มไปในแลนา เฒ่าถูกถ้วนกองธรรม ก็คือคนเฒ่านำตั๋วรอดเวียงแก้วยอดเนรปาน คือว่าคนเฒ่าใจ๋บานจื้นจอยอยู่ต๋ามถ้อยกองธรรม ป่าปากรรมน้อยใหญ่ละเว้นไว้เสียไกล ใค่กำใดออกปากก็บ่เว้นจากเสียศีล เต้าอาจิณใค่รอดเวียงแก้วยอดเนรปาน หมั่นหื้อตานใส่บาตร บ่เว้นขาดกองบุญ จักจุกหนุนลูกเต้า ตังเจื้อเผ่าวงศา มีหื้อมีศรัทธาผ่องแผ้ว เจื้อคุณแก้วตังสามประก๋าน ศีลเจียงคานคุณใหญ่ กดแขวดไว้กับต๋น บ่เมาวนไหวหวั่น ตั้งใจ๋หมั่นสันดี บ่ละหนีพระเจ้าดังพระ ตังพระธรรมเล่าพระสงฆ์สามองค์นี้ใส่ คือได้แก่แก้วเจ้าสามดวงสามประก๋าน คนสงสารใหญ่น้อย ยึดจ่องห้อยกับต๋น บ่ทะลนลำบากกั๋น ต๋ายเสียจากเมืองคน ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเจยบาน คนมีศีลเจียงคาน มันเตี้ยงบ่มีใจ๋บ่เบี่ยงเฟือนไหว แม้นมีวัยหนุ่มเนา ย่อมผาเสริฐกว่าคนเฒ่าตังหลาย ต้านดังพระบุญภายตี้ไว้เตสนาไว้เป๋นตลา ว่าโย จา วัสสะ สะตัง จีเว ดังนี้เป๋นเก๊า กล่าวว่าคนเกิดวันเดียว วันเดียว วันเดียว น้อยอ่อน มีศีลบ่ผ่อนเสียต๋น เต้าว่าบ่เมาวนไหวหวั่นใจ๋ ตังมันหันธรรมพระองค์คำต๋นผาเสริฐ ว่าเป๋นผู้ล้ำเลิศเหลือหลาย ดังกว่ายิ่งจายแก่เฒ่า อายุเข้าขวบเข้าวัสสาแลนา นิฏฐิตัง กิริยาอันกล่าวว่าใค่แก้ไขยังลักขณะคนเฒ่าก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 โธ่ หิมหลอดเหมือนกั๋นเน่อลุงเน่อ เนี่ย ตุ๊ลุงว่ามันกุกุมามาก็ขนาดเล็บแล้วนะ นี่ มันไปต๋ามแบบฉบับมันเนาะ มันแห้งมันละเอียด จบลงไปลักษณะของคนเฒ่า คนเฒ่ามีหลายแบบศรัทธา แต่ว่าคนเฒ่าตังหลายหมู่เฮาเจ้าข้าตังหลายนี่ดีนะ ดี เฒ่าคุบเขากางจานเนาะ เปิ้นก็ว่า เฒ่ามีหลายแบบ เฒ่าชราหลายแบบ เฒ่าหูไว เฒ่าไดดอก เฒ่าศอกกอกไม้ยา เฒ่าปาลาหมาเห่า เฒ่าคุบเขากางจาน อันนี้ดีนะ เฒ่าคุบเขากางจานนี่ลูกหลานมาตานคุกเข่านี่ มาไหว้มาสา เจ็บปิ๋นยินอุ่นปาส่งโฮงยา เวลามรณาไปก็คนเต็มคุ้มเต็มโฮง คนมาหลาย ต๋ายไปคนหลายอี้นะ อันนี้หมายความว่าเฒ่าดีเน่อ ศรัทธาเน่อ เฒ่าคุบเขากางจานนี่นะ ก็เลยว่าเฒ่าติดหลานน้อยอ่อนนี่ ก็อยู่กับกะหลานน่ะนะ เวลาเปิ้นไปฟังธรรม ก็ โอ้ สูขอไปก่อนเน่อ อันนี้ได้ผ่อหลานเนี่ยก่ะ ป้อแม่มันไปเยียะก๋านไก๋เนี่ย มันมีใผผ่อหลานเนี่ย กันเวลาเปิ้นไปนาข้าว นาข้าวแต่งเอาหลานไปตวยเนี่ย ไปฟังธรรมตวย หยิกแขนหลาน แล้วหลานไห้วายๆ ก่ะ เอ้ย มันมาโกนใจ๋ แม่หลวงจะฟังธรรมะเนี่ย แต่งเกตไปนี่ แต่งปิ๊กบ้านนี่ อันนี้มันลายมันมีหรอเนาะ แผนจัดลึกแหละ อันนี้นะ หลานมันหลิ้นจะดีอะ หยิกขา หยิกขาหลาน หลานก็ไห้ ไห้วายๆ แต่แต่งปิ๊กมานี่ มานอนหลับไปอะ เนี่ย เฒ่าติดหลานน้อยอ่อน เฒ่าติดบ่อนโรงลี นี่ อันนี้ก็ไปหาปูหาป๋า ไปแพะไปป่า ไปเซาะเห็ด เฒ่าติดนาตี้แม่กว้าง ก็ติดตี้ป่าก้าน้ำก้าหนองคลองวัง เฒ่าลูกจังหลานหน่าย นี่เดือดงนๆ เน่อ เดือดหื้อเป็ดหื้อไก่หื้อหมูหมาป่ามาหาคุณว่ะ มาหาลูกปุตตาปุตตีนี่ ด่าเป็ดด่าไก่ด่าหมูด่าหมาด่าหยังหมดนะ มาใส่คุณ เนี่ย เฒ่าหยาบจ๊าทารุณ เฒ่าเมาวนแก่แก้ว เฒ่าหมากแก้วสักกา เฒ่าหมากแก้วสักกานี่ปั่นพนันเนาะ จับรางวัลได้ก็ปอกิ๋นปอจ่าย จับรางวัลได้ตี้มันเสี้ยงก็ปุโธ่ ก็มันมีนะ เอาของเอาข้าวตังบ้านตังจองไปขึ้นไปขาย เปื้อเป๋นก๋านไปแก้เมื่อ ไปแก้ตั๋วนะ เถิงว่าลูกเมียนี่หนีหายไปก๋านหมดเลยนะ เฒ่างัวไห้ เฒ่าควายไห้งัววายนี่สำเร็จเน่อ อันนี้เฒ่าลิง เฒ่างัวไห้งัววายนี่นะ แล้วก็เฒ่าจ๋าได้โอดฮู้ เฒ่าลิงลู่ตวยลม เฒ่าจ๋าขมปากโมน เฒ่าอู้ถวกถ้วนกองธรรม ก็เหมือนปอกศรัทธา อู้ถวกถ้วนกองธรรมเน่อ เฒ่าไข่น้ำโตหลอดเวียงแก้วยอดเนรปานนี่นะ เออ อันนี้ดีเน่อ ศรัทธา แต่มีหั้นบทนึ่งนะ เป๋นดีอินดูงัวควายเนาะ จับบางคนนั้นเล่า เอ้ยนะ เยียะนานแล้วเล่าก็มาปากั๋นเจ้าหมู่ ปาเจ้าหมู่มาชุมงัวควายกิ๋น โอ้ บ่กึ๊ดฮอดว่าควายนี่มันไถนา นากะเลิงเบิงนั้นมันไถหมดอะ แล้วก็มันอะ เออ ก็เลยว่าเวลาแล้วก๋านแล้วงานแล้วมาชุมควายตกปูนกิ๋นกั๋นนะ โอ้ ไปเยียะอันเนรคุณกั๋นเนาะ ควายมันมีผีนะ วันนั้นอู้เรื่องผีควายแล้วเหรอ เออ อันนั้นอีแจ๋วมึงไม่ใช่เหรอ ไม่ต้องเป็นห่วงลูกมึงนะ พรุ่งนี้จะทำบุญหยาดน้ำไปให้มึง มันมีหมดนะ ผีหมาก็มีนะ ผีควาย ผีมันมีกู้ยอมหย่าหรอเนาะ ศรัทธา โอ้ บัดเดี๋ยวนี้ห้ามดีจะไปกิ๋นเน่อ ลาบลิ้นควายนะ เอาจัดมักอะ โอ้โต้ งัวควายเดี๋ยวนี้มันเป๋นโรคตางหายใจ๋เน่อ ตางลมหายใจ๋มันนะ บ่ฮู้เป๋นจะใด ควายแถว ควายวัยรุ่นเนี่ย มันต๋ายกั๋นว่ะ ตางเมืองฮอดนี่นะ เปิ้นเอารถไถขุด รถแมคโครเขาขุด เปิ้นฝัง เปิ้นบ่หื้อกิ๋นนะ หมอนะ แพทย์ สัตวแพทย์นะ เปิ้นว่าบ่หื้อกิ๋น มันจะแพร่เจื้อนะ โอ้ ควายจะตุ๋ยอะ มันจะยอมโด เอ๊ะ งัวควายจ๊างม้านี่สัตว์ใหญ่แต๊ๆ นี่เนาะ ก็มันก็ยังก้านโรคภัยไข้เจ็บอยู่เนี่ยเนาะ จ๊างก็ยังต๋าย งัวควายก็ยังต๋ายนะ ถ้าว่ามันเป๋นโรคภัยไข้เจ็บมาเนี่ย ของอย่างอี้แต่เฮาบ่หันโต ว่ามันจะเป๋นจาใด งัวควายจ๊างม้าต๋ายแล้วเหลือหนังดูกเขาขุนยางเอาใจ๊กั๋นได้ จ๋าตี้สุดตับปุ๋มปอดใส่คนเฮาก็ยังกิ๋นลำอิ่มต๊อง นี่ มนุษย์เฮาต๋ายสหายปี้น้องใผบ่ห่วงของอาลัย สุดแต่ดูโพกก็เอาขว้างเสียไก๋ กั๋วจักเป๋นภัยผีมาหลอกบ้าน เฮีย นะ กั๋วจักเป๋นภัยผีมาหลอกบ้านเน่อ ศรัทธาเน่อ โรคภัยไข้เจ็บ อันนี้ก็เป๋นธรรมนะ ธรรมลักษณะของคนเฒ่า เฒ่ามีหลายอย่าง เฒ่าตังหลาย เฒ่าหมู่เฮาฟังน้ำฟังธรรมนี่ เฒ่าหวังโผดนี่ปานบุญดูเนาะ มันก็มีพ่องเนาะ ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็อาชีพเก่าก็เลี้ยงควายนั่นเนาะ โธ่ ควายมันมีจื้อหมดอะ ควายนี่มันเป๋นสัตว์ตี้ว่าจ้วยมนุษย์ จ้วยคนเฮาไถนาก้า ใส่ล้อลากล้อก้าได้หมดอะเนาะ ก็ต้องขอขอบคุณในเมตตาบารมีธรรม เจ้าภาพกัณฑ์เตศน์ ต้านพระอาจารย์เอาหลักปัญโญนันท์เน่อ แห่งวัดสันเหมิง ตี้เปิ้นเป๋นเจ้าของออกรายก๋านทุกคืนวันอังคารนะ รายก๋านเปิ้นเมื่อคืนตั้งแต่ 2 ทุ่มเถิง 4 ทุ่มปู้นเลยนะ ตี้เปิ้นเล่าธรรมเรื่องอุทราน่ะนะ เต่าน้อยอองคำก้าอี้นะ เปิ้นก็แจ้งความจำนงขอเป๋นเจ้าภาพกัณฑ์เตศน์ แล้วก็อุทิศบุญกุศลแผ่ผายใยบุญไปหายังจิตตะดวงวิญญาณของป้อหลวงสุข ปัญโญนันท์ ซึ่งเป๋นโยมป้อของเปิ้น ล้มหายต๋ายจากไปแต่หึงอะเนาะ ก็ 100 บาท ขออุทิศบุญกุศลเนี่ยนะ หื้อไปหาป้อ แม่นว่าจิตตะดวงวิญญาณของป้อสุขปัญโญนันท์เนาะ อยู่ตี้ไหนก็ดี ขอมาปัตตานุโมทนาใหม่ ในก๋านกิ๋นก๋านตาน ฟังน้ำฟังธรรมวันนี้เน่อ เจตนาของพระอาจารย์เอาหลัก เปิ้นตานไปหาเน่อ ป้อสุขเป๋นเจ้าภาพกัณฑ์เตศน์ แล้วก็พระอาจารย์เอาหลักก็ขอแบ่งบ่ายไปตานม่อนห้วยแก้วแถม 100 บาท นี่ เปิ้นจะมีก๋านบรรจุหัวใจ๋พระเจ้า แล้วก็ต๋อนเจ๊า ต๋อนบ่ายก็จะมีก๋านหลังจากฉันเพลเปิดโฮงตานกิ๋นข้าวน้ำจ๋ำข้าวตอนแล้ว ก็จะแห่องค์กฐินจากศาลาก๋านเปรียญไปตี้วิหารหลวงนะ อันนี้ก็ฮอมวัดม่อนแก้วแถม 100 บาท โอ้ กราบขอบคุณเน่อ พระอาจารย์เอาหลักปัญโญนันท์ แห่งวัดสันเหมิงเนาะ อันนี้แถมก้าวนึ่งก็แม่ไข่แก้ววงคำ บ้านโบกกอห้า ร่วมทำบุญแถม 200 บาท ยินดีเน่อ แล้วก็แม่ยุพาสว่าง บ้านโบกกอตุ้ยนะ แถม 20 บาท แม่นวล พลสัน โบกกอห้า แถม 50 บาท และเพิ่มเติมว่ามีป้อเสาคำตานกุล เปิ้นฮอมกฐินวัดพระธาตุดอยน้อย 100 บาท ยินดีป้อเสาคำเน่อ ป้อเสาคำตานกุลก็โบกกอห้านั่นแหละนะ แม่บุญพิน อ่ำคด อันนี้โรงพยาบาลลานนานะ ร่วมทำบุญแถม 200 บาท คุณต๋าย คุณต๋าย น้องต๋ายนี่เปิ้นอยู่บ้านขวงเป๊าจอมตองนะ ก็ขอบคุณเน่อ แล้วก็ตี้เปิ้นได้ร่วมทำบุญกั๋น อันนี้ก็ขอขอบคุณเน่อเจ้าภาพ ก็มีพระอาจารย์เอาหลักเป๋นเก๊าเป๋นกั๋นเนาะ เอาปอนกั๋นนี้ก่อนเน่อ ตึงหลวงตึงหลายเน่อ ศรัทธา เอาปอนธรรมไว้ก่อนเนาะ ปอนกับพระอาจารย์เอาหลักเขาก่อน ตึงหลวงตึงหลาย ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ ขอบคุณเน่อ กับเจ้าสมณศรัทธาและมูลศรัทธา หมู่เฮาเจ้าข้าตังหลายเนาะ วันนี้วันปิยะมหาราช เมื่อค่ำเมื่อคืน ถ้ามึดศรัทธาไปฟังเตสน์กั๋นเน่อ ตี้วัดโพธิมงคลน้ำเผอพระ ซึ่งเปิ้นก็จะมีก๋านฟังน้ำฟังธรรม อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นจะไปแสดงธรรม ปี้น้องตี้อยู่ห้วยน้ำเย็น อันเนี้ย ตังห้วยแพงก็ดีเนาะ ตี้อยู่ตังน้ำเผอพระก้าเนี่ย ไปฟังเตสน์กั๋นเน่อ แล้วก็วันตี้ 25 นั้นเปิ้นก็จะมีก๋านวางศิลาฤกษ์พระธาตุเจ้าเจดีย์ แล้วก็จะมีก๋านตอดกฐินโดยพระอาจ๋ารย์พระครูโพธิภัทราวุฒิ ฝากประกาศมา เปิ้นว่าย้ำเจ้าภาพตังก้ำโว้ยเนาะ เจ้าภาพตี้เปิ้นเป๋นเจ้าภาพสังฆทานนะ ในวันนั้นก็มีป้อแก้ว แม่ภูผา กำแพงทิพย์ หนึ่งชุด แม่พรนิกร แม่กองคำ แสนคง หนึ่งสัง แม่แสงดา สิทธิมา พร้อมครอบครัว หนึ่งชุด แม่ฟองจันทร์ วงเล็บตุ่น ฟั่นแยง พร้อมครอบครัว หนึ่งชุด ป้ออาจ๋ารย์นานคำ แม่น้อย จันทวัน หนึ่งชุด ป้อสุริยัน สุริยนต์นะ ป้อสุริยนต์ แม่พูนศรี วงอาสา หนึ่งชุด แม่บุญทวี ตาออด พร้อมครอบครัว หนึ่งชุด ป้อดวงจันทร์ กุณา นายกำธร นางพรพิมล คำเปี้ย พร้อมลูกหลาน หนึ่งชุดเนาะ แล้วก็มีเพิ่มเติม แม่อุ้ยเขียว ชัยเดช ป้อหลวงแดง แม่หลวงไพร ชัยเดช แถมหนึ่งชุด ป้อเสาแก้ว วงเล็บชาญ แม่ตุ่น กาบศรี พร้อมครอบครัว หนึ่งชุด นี่ อันนี้ก็เป๋นรายจื้อรายนามเพิ่มเติมเจ้าภาพสังในวันวางศิลาฤกษ์ของวัดโพธิมงคลน้ำเผอพระเน่อ บ้านหุงนะ ขอบคุณทุกท่านโดย เดียวกั๋นเน่อ อันนี้ ท่านนายก ท่านปลัด อบต. ฝากประกาศมานะ แป๊บเดียวเน่อ ศรัทธาเน่อ เดี๋ยว ตุงจิบน้ำก่อนเดี๋ยว 2 นาทีมันได้นะ กำเดียวกั๋น เดี๋ยวเปิ้นฝากประกาศมาเนาะ ฝากประกาศมา เดี๋ยว ลอยกระทง ลอยกระทง ฟังนายกกำเดียว องค์การบริหารส่วนตำบลดอยหล่อ ขอเชิญเที่ยวงานมหกรรมของดีและภูมิปัญญาอำเภอดอยหล่อ และประเพณียี่เป็งประจำปี 2563 ไหว้สาบารมีเจ้าแม่จามเทวี พระธาตุดอยน้อย 1,309 ปี ครั้งที่ 1 ระหว่างวันที่ 29 ถึง 31 ตุลาคม 2563 ณ ลานกิจกรรมเชิงวัดพระธาตุดอยน้อย หมู่ที่ 11 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ สวัสดีครับ ผมภาคกิรติ กำวัง นายกองค์การบริหารส่วนตำบลดอยหล่อ ผมขอเชิญชวนทุกท่านมาเที่ยวมหกรรมของดีและภูมิปัญญาตำบลดอยหล่อ และงานประเพณียี่เป็ง ไหว้สาบารมีเจ้าแม่จามเทวี พระธาตุดอยน้อย 1,309 ปี ประจำปี 2563 ในวันที่ 29 ถึง 31 ตุลาคม เพื่อเป็นการอนุรักษ์วัฒนธรรมประเพณี และเพื่อส่งเสริมการท่องเที่ยว เพื่อสร้างรายได้ให้กับพี่น้องในเขตตำบลดอยหล่อและใกล้เคียง เพื่อให้วัดพระธาตุดอยน้อย และฝายดอยน้อย กลายเป็นแหล่งท่องเที่ยว เพื่ออนุรักษ์วัฒนธรรมประเพณีสืบต่อไป ผมขอเรียนเชิญครับ วันที่ 19 ตุลาคม 2563 ชมการแข่งขันล่าปลา การแข่งขันกลองหลวง การมั่วครัวฮอม และสินค้าโอท็อปตำบลดอยหล่อ วันที่ 30 ตุลาคม 2563 การอบรมให้ความรู้เรื่องการทำว่าวโฮม และการประกวดรำวงย้อนยุค วันที่ 31 ตุลาคม 2563 การแข่งขันว่าวโฮม การแข่งเรือเจ็ดฝีพาย การแข่งขันประดิษฐ์กระทงเล็ก การประกวดกระทงใหญ่ และประกวดเทพีนพมาศ อย่าลืมมาเที่ยวงานกันนะคะ ขอเชิญร่วมทำบุญวางศิลาฤกษ์พระธาตุเจดีย์ และทอดกฐินสามัคคี เพื่อสมทบทุนสร้างพระธาตุเจดีย์ โดยพลเอก ด็อกเตอร์บัณฑิต พิริยาไสยสันติ อดีตผู้บัญชาการโรงเรียน เรียนเสนาธิการทหารบกพร้อมคณะ ในวันอาทิตย์ที่ 25 ตุลาคม พุทธศักราช 2563 เวลาฤกษ์ 9 นาฬิกา 39 นาที ณ วัดโพธิมงคล บ้านน้ำเพิะพะ ตำบลบ้านโฮ่ง อำเภอบ้านโฮ่ง จังหวัดลำพูน และขอเชิญเศรษฐีผู้ใจบุญ นายทุนผู้ใจดี คหบดีผู้มีบารมีทั้งหลาย และเจ้าของกิจการ ห้างร้าน บริษัท พนักงาน ข้าราชการ ทหาร ตำรวจ ศรัทธาญาติโยมผู้ใจ